আমার সোনা অকল, ফাঁক মারিয়া বউক্কা, মহফিলো ফাঁক মারি বওয়া অইলো গিয়া আপনার সুন্নত। এক মুর্দা সুন্নতরে জিন্দা করলে 100 শহীদর সওয়াব। কউক্কা সুবহানাল্লাহ। এক সুন্নত ছাড়ার কারণে সাহাবায়ে কেরাম অকল জিহাদর মধ্যে গিয়া আপনার বিপদি বনলা, আপনার এক সুন্নত ছাড়িয়া। সারাদিন থাকি আপনার সাহাবায়ে কেরাম অকল জিহাদো গেছইন, সারাদিন থাকি আপনার জিহাদ করতে করতে দেখা গেল আপনার জিহাদর মধ্যে হারি যাইতরা। অউ সময় আপনার নবীজি গেলা, গিয়া কইলা, "ভাই অকল, আমরা তো জিহাদর মধ্যে হারিবার কথা নায়, মনে হয় কুন আমলর মধ্যে আপনার কমি করিলাইছো, কুন আমল আইজ করছো না।" অউ সাহাবায়ে কেরাম অকলে আপনার জুম মারলা, চিন্তা করলা, আপনার আইজ তো আপনার ইশরাকও মিস অইছে না, কোরআন তিলাওয়াতও মিস অইছে না, তাহাজ্জুদর নমাজও তো আপনার মিস অইছে না। হঠাৎ করি আপনার সাহাবায়ে কেরাম অকলর আপনার মনো আপনার অউ কথা আইলো, যেন আইজ তো উজু করতে সময় মিসাক করছি না। লগে লগে আপনার সাহাবায়ে কেরাম অকলে নবীজিরে কইলা, "ইয়া রাসূলুল্লাহ, অউ একটা দেখিয়ার আমল করছি না, আইজ উজু করতে সময় মিসাক করছি না।" নবীজি কইলা, "রে বা, অতি সত্বর জেহাদ বন্ধ করো, আর জেহাদ বন্ধ করি অতি সত্বর তুমিতাইন মিসাক করো, আর এর পরে আপনার উজু করিয়া আপনার জেহাদ আরম্ভ করবা।" কউক্কা সুবহানাল্লাহ। সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, আইজ তো আমরা আইতে সময় অ নবীজি মিসাক ফাউরি আইছি।" সঙ্গে সঙ্গে নবীজি কইলা, "ভাই অকল, অতি সত্বর তুমিতাইন গাছর ডাল ভাঙ্গো, আর গাছর ডাল ভাঙ্গি আপনার মিসাক করিয়া বাদে জেহাদ আরম্ভ করবা।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, সাহাবায়ে কেরাম অকলে গাছর ডাল ভাঙ্গি ভাঙ্গি আপনার মিসাক করা আরম্ভ করলা। সারা ইহুদি অকলে দেখিয়া কইলা, "হে, কিগুন্তর লগে জেহাদ করতায়, কিগুন্তর লগে লড়াই করতায়? হউ চাও, ইতা সারাদিন থাকি লড়াই করতে করতে ইতার যে পরিমাণ গুছা উঠিছে, বাবা, ইতা যে পরিমাণ গাছর ডাল ভাঙ্গিয়া ইতা দাঁত দাঁড়াইতরা, ই চলতি ধরলে খালি আমরারে হইরে ফেরা ফেরিবা।" কউক্কা সুবহানাল্লাহ। সারা ইহুদি অকল আপনার মিসাক করা দেখি আপনার ডরাইয়া ভাগিলা, বিনা লড়াইয়া আপনার জেহাদর মধ্যে জিতিলা। কউক্কা সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? এরলাগি আপনার মহফিলর মধ্যে ফাঁক মারি বওয়া অইলো গি সুন্নত, এখনো মাঝখানো ফাঁক রইছে। আর এক মুর্দা সুন্নতরে জিন্দা করলে 100 শহীদর সওয়াব। কউক্কা সুবহানাল্লাহ। আমরার মহফিলো বওয়ার হালতে বুঝা যার গিয়া আমরার সুন্নতর মধ্যে কমি আছে। আমার বুজুর্গ অকল আর ভাই অকল, আমরা যে সময় বিছনাত ঘুমাইতাম, উত্তর দক্ষিণ অইয়া ঘুমাইতাম, উত্তর দক্ষিণ অইয়া ঘুমানি সুন্নত। কউক্কা সুবহানাল্লাহ। কিন্তু খুব কম মানুষ আপনার উত্তর দক্ষিণ অইয়া হুতইন, ডরাইন মরি যাইবা। বালা মানুষ তো হুতইনও না, আর বেমার অওয়ার বাদে আপনার ডরাইয়া আপনার মানুষ উত্তর দক্ষিণ অইন না, মরি যাইবা। কিন্তু উত্তর দক্ষিণ অইয়া হুতা আপনার সুন্নত। আরো কিছু জিনিস আপনার ইশারা ইঙ্গিতে মাত বুঝবা আমার মা বইন অকল, যুবক অকল, যারা নয়া ইলেকশন অবস্থা, জোয়ান অকল, মাত কান্তা যেন হলে রাখিও। এরলাগি আরো কিছু জিনিস আপনার শরীয়তো আপনার নিষেধ আছে, যেন আপনার বিছনা থাকতো আপনার উত্তর দক্ষিণ, আপনার উত্তর দক্ষিণ অইয়া ঘুমানি আপনার সুন্নত। কউক্কা সুবহানাল্লাহ। আর এক মুর্দা সুন্নতরে জিন্দা করলে 100 শহীদর সওয়াব। সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, এক সুন্নত জিন্দা করি আপনার 100 শহীদর সওয়াব পাইলে ইতা কারণ কিতা?" লগে লগে নবীজি কইলা, "ভাই অকল, তুমিতাইন আমারে স্বচক্ষে দেখছো, আমার লগে আপনার জেহাদো গেছো, আমার ইতারে নু মার করলে দর কররা নায়, ইতা আমার এতিম উম্মত। ও সাহাবায়ে কেরাম অকল, যদি আমার আখেরি জমানার উম্মতে একটা মুর্দা সুন্নতরে জিন্দা করিলাইন, 100 জন সাহাবায়ে কেরাম অকল জেহাদো গিয়া শহীদ অইয়া এতখান সওয়াব পাইছলা, যদি আমার আখেরি জমানার উম্মতে একটা মুর্দা সুন্নতরে জিন্দা করিলাইন, তারার নামায়ে আমলর মাঝে 100 শহীদর সওয়াব দান করা অইবো।" সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? 100 জন সাহাবায়ে কেরাম অকল জেহাদর মাঠো গিয়া আপনার বিবি বাচ্চা ফালাইয়া জেহাদো গিয়া শহীদ অইয়া যতখান সওয়াব পাইছলা, যদি নবীজি ফরমাইছইন, যদি আমার আখেরে জমানার উম্মতে এক মুর্দা সুন্নতরে জিন্দা করিলাইন, তারার নামায়ে আমলর মধ্যে 100 শহীদর সওয়াব দান করা অইবো। কউক্কা সুবহানাল্লাহ। এরলাগি আমার বুজুর্গ অকল আর ভাই অকল, আমরা সুন্নতর উপরে আমরা আমল করমু সবে, কউক্কা ইনশাআল্লাহ। 10টা সুন্নত আমরার লগে 24 ঘন্টা থাকতো। 1 নম্বর আমরা কিতা করতাম? মাথার মধ্যে তকি দিতাম, তকি দেওয়া সুন্নত। কিন্তু আইজ কম মুসলমানে তকি দেইন, এক দলে তো আপনার তকি দেইন না, মানষে বুড়া কইবা। মাতখান হাছা না মিছা, মাতউক্কা। এখন যদি মানষে আপনার এক দলে তকি দেইন না, বিয়ার আগে ডরাইয়া মানষে বুড়া কইবা, বেটিন দিতা না। কুন মোল্লা বাক্কি রইলা আনা বেটিন্তে? বরঞ্চ একগুর জাগাত তিনগু পর্যন্ত আনতরা না নি সাব অকল। আমার বুজুর্গ অকল আর ভাই অকল, এরলাগি নবীজি ফরমাইছইন, 10টা সুন্নত 24 ঘন্টা আপনার লগে ফির থাকতো। 1 নম্বরে আপনার মাথার মধ্যে সব সময় তকি দিতাম। আর 2 নম্বরে আপনার চুল রাখবার আপনার তিনটা তরিকা আছে, তিনটা ডিজাইন আছে। অউ তিন ডিজাইন থাকি আপনার এক ডিজাইনে আপনার চুল রাখতা, চুল রাখা আপনার সুন্নত। যেহেতু আমি ভূমিকাত আয়াতে কারিমা পড়ছি, আল্লাহ পাক পরওয়ারদিগারে আলমে কইতরা, এ ইমানদার বেটাইন বেটিন অকল, তুমিতাইন নিজেও দুজখ থাকি বাঁচো, আর তুমাতান আহলে হালরে দুজখ থাকি বাঁচাও। বাপ দুজখ থাকি বাঁচলে অইতো নায়, এই ফুয়ারেও দুজখ থাকি বাঁচাও, ফুড়িরেও দুজখ থাকি বাঁচাও। আমার বুজুর্গ অকল আর ভাই অকল, যদি আপনার ফুড়ি আপনার বেপর্দা অইযায়, ফুড়ির গেছে আপনার দিনদারি থাকে না, যদি আপনার ফুয়া আপনার দুনিয়াদার অইযায়, এই ফুয়ার গেছে আপনার শরীয়ত থাকে না, আর বাবা যদি আপনার একবারে আপনার রংপুরের সৈয়দ আহমদ অইযাও, আমার বুজুর্গ অকল আর ভাই অকল, যে সৈয়দ আহমদ সাব মরহুম রহমতুল্লাহ আলাইহি বনর বাঘ কিরাইলা, কউক্কা সুবহানাল্লাহ। মুর্শিদরি ও কান্ডার, মুর্শিদরি ও কান্ডার, অবুঝের বালকের নাও ডুবিল তোমার। দরগি মুর্শিদের হাতে, মুর্শিদ কুনজন চিননি, বাতুনি নমাজের বেদে জাননি। লা ইলাহা ইল্লাল্লাহ, জোরে। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ চুল রাখবারও আপনার তিনটা ডিজাইন আছে। তিন ডিজাইন থাকি আপনার এক ডিজাইনে আপনার চুল রাখতা, চুল রাখা আপনার সুন্নত। 1 নম্বরে আপনার বাট্টি করিয়া, আর 2 নম্বরে আপনার বেলেট দি চাচিয়া, আর 3 নম্বরে থাকলো গিয়া আপনার কান্দো কাটা। অউ তিন ডিজাইন থাকি আপনার এক ডিজাইনে চুল রাখতা, রাখা সুন্নত। কিন্তু আইজ বউত ফুয়াইন্তে দেখবায় আপনার, এই আপনার চাইরোধার দেখবায় আপনার বইনা বেমারে নিছে গিয়া, অউ মাঝখানো দেখবায় আপনার টুপির বাধা এগুয়া। আইজ মুসলমানর উপরে কত মুসিবত। আর আমার বুজুর্গ অকল আর ভাই অকল, আমরার কর্মর কারণে আমরার উপরে মুসিবত। আর আইজ আপনার ফুয়ায় আপনার মাথাত আপনার টুপির বাধা লইয়া ঘুরের, একটা দিন বাবায় কইলা না ফুয়াও, এগু তো আমার নবীজির তরিকা নায়। আর নবীজির উল্টা চলিয়া বুজুর্গ অকল বেহেস্তো যাওয়া যায় না। শাইরে ফরমাইন, خلاف پیغمبر کسی را گزی، که هرگز به منزل نخواهد رسی. خلاف پیغمبر کسی را گزی، که هرگز به منزل نخواهد رسی. আমার বুজুর্গ অকল আর ভাই অকল, আল্লার রসুলর বেড়ে চলিয়াও, আল্লার রসুলর উল্টা চলিয়াও, ও ভাই, বেহেস্তো যাওয়া যায় না। আইজ মুসলমানর ফুয়াইন্তর মাথার মধ্যে দেখবায় রে বাবা, আপনার চাইরোধার আপনার এই খাতরায় নিছে গিয়া, বইনা বেমারে নিছে গিয়া, হউ দেখবা তালুর মধ্যে আপনার টুপির বাধা এগুয়া। আমার বুজুর্গ অকল আর ভাই অকল, এই টুপির বাধা আপনার রংপুরি সৈয়দ আহমদর মাথাত আছলো? মাতউক্কা। আপনারার বাড়ির ধারো অত বড় অলি আল্লাহ, আমি ছোট থাকতে সময় আইছি, আমার বুজুর্গ অকল আর ভাই অকল, আপনারা গাঁওর মধ্যে অত বড় বুজুর্গ আছলা, আপনার নিমাইনচানপুরি সাব মরহুম রহমতুল্লাহ আলাইহি, দুইওজনর মাথার মধ্যে ইলা টুপির বাধা আছলো নি সাব অকল? আমার বুজুর্গ অকল আর ভাই অকল, ও নবীজি ফরমাইছইন আপনার তিন ডিজাইন থাকি আপনার এক ডিজাইনে চুল রাখতায়, 1 নম্বরে আপনার বাট্টি করিয়া, আর 2 নম্বরে আপনার বেলি দি চাচিয়া, আর 3 নম্বরে মাঝে মধ্যে দেখছইন না নি কিছু ভাইয়াইন্তে কান্দো কাটা আপনার সুন্নতি রাখইন না নি সাব অকল, অউ তিন ডিজাইন থাকি আপনার এক ডিজাইনে চুল রাখা সুন্নত। ছেলে মেয়ে পিতা মাতার জান্নাতের সামান, আছে হাদিসে প্রমাণ। ছেলে মেয়ে পিতা মাতার জান্নাতের সামান। পূর্ণ শিক্ষা পিতা মাতায় দিয়া যদি যান, ধন্য হবে মাতা পিতার হাশরের ময়দান। জাগো, জাগো, জাগো রে মুসলিম, জাগিয়া খাটাও জ্ঞান। সময় থাকতে ছেলে মেয়েকে না বানাও খ্রিস্টান। দিন না বুঝে ছেলে মেয়ে হয় যদি খ্রিস্টান, আছে হাদিসে প্রমাণ। ছেলে মেয়ে পিতা মাতার জান্নাতের সামান। দিন না বুঝে ছেলে মেয়ে হয় যদি খ্রিস্টান, নমাজ রোজায় পিতা মাতা না পাইবা এহসান। পূর্ণ হিসাবে দিতে হবে হাশরের ময়দান, আছে হাদিসে প্রমাণ। ছেলে মেয়ে পিতা মাতার জান্নাতের সামান। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যদি নেক আওলাদ দুনিয়াত রাখিয়া যাও, দুনিয়াতও সম্মানী বনতায়, আখেরাতও সম্মানী বনতায়। যে রংপুরি সৈয়দ আহমদ সাহেব মরহুম রহমতুল্লাহ আলাইহি, ও ভাই বনর বাঘ কিরাইলা, কউক্কা সুবহানাল্লাহ। রাইত আপনার স্বপ্নে দেখলা, নবীজি কইলা, "ও সৈয়দ আহমদ, তুমার ফিরাকি দি কিয়ামতর দিন আল্লার কাছ থাকি উস্কিতা পারতায় নায়। লালছড়াত বাঘুনির বাইচ্চা মরি গেছেগি। ও সৈয়দ আহমদ, অতি সত্বর তুমি কাইল যাও গা, বাঘুনি দুধ খিরাও, যদি বাঘুনি দুধর চিনকারে মরি যায়, কাইল কিয়ামতর দিন আল্লায় সৈয়দ আহমদ তুমারে নু আল্লায় ধরি লইবা।" সুবহানাল্লাহ, সুবহানাল্লাহ। মৌলানা মতিউর রহমান সাহেব এখনো পর্যন্ত আপনার জিন্দা আছইন, আমার বুজুর্গ অকল আর ভাই অকল। এ লালছড়ার পাড়ো গেলা, যাওয়ার বাদে আপনার রংপুরি সৈয়দ আহমদে কইলা, "ভাই মতিউর রহমান, ডরাইবার কুনু কথা নাই, বাঁশর দুইটা চুঙ্গা কাটো।" আমার বুজুর্গ অকল আর ভাই অকল, যে সময় আপনার বাঘুনি সামনে আইলি, আপনার মৌলানা মতিউর রহমান সাবরে রংপুরি সৈয়দ আহমদে কইলা, "ভাই মতিউর রহমান, দোয়াটে দুইটা চুঙ্গা ধরো, ডরাইও না, ডরর কুনু কথা নাই।" আমার বুজুর্গ অকল আর ভাই অকল, রংপুরি সৈয়দ আহমদ সাব মরহুম রহমতুল্লাহ আলাইহি আপনার দো হাত দি আপনার বাঘুনির উলনির মধ্যে দুধ, আপনার দুধর মধ্যে আপনার হাত লাগাইলা। আমার বুজুর্গ অকল আর ভাই অকল, দুই চুঙ্গা আপনার বাঘুনি দুধ খিরাইলা, কউক্কা সুবহানাল্লাহ। বাঘুনিয়ে লাতও মারলি না। আর আমরার কথা স্বাভাবিক ছাগিয়েও হুনে না। মাতখান হাছা না মিছা আপনারা কউক্কা। আমরার কথা আপনার স্বাভাবিক আপনার ছাগিয়েও হুনে না। কিন্তু রংপুরি সৈয়দ আহমদ সাব মরহুম রহমতুল্লাহ আলাইহি আপনার বনর বাঘ কিরাইলা, কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এই রংপুরি সৈয়দ আহমদ সাব, তান মাথার মধ্যে কিতা আপনার টুপির বাধা আছলো? না তান মায় আপনার তুতার মধ্যে আপনার লিপস্টিক লাগাইছলা, না তান মা আপনার বেগনা বেটাইন্তর লগে আপনার মাতিছলা, না তান বাবায় আপনার পাবজি খেল খেলাইছলা, না তান বাবা আপনার ক্যারাম বোর্ড খেলাইছলা, না তান বাবা আপনার লুডু খেলা খেলাইছলা। আমার বুজুর্গ অকল আর ভাই অকল, পিতা মাতার চেষ্টা মেহনতে আপনার আওলাদ অকল অলি অইন, কউক্কা সুবহানাল্লাহ। আইজ তো আপনার ঘরে ঘরে আপনার লুডু খেলা, ঘরে ঘরে আপনার মোবাইলর মধ্যে পাবজি খেলা চলের, ক্যারাম বোর্ড চলের, আরো বিভিন্ন গান বাজনা চলের নি না চলের না, সাব অকল কউক্কা। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি তো নবীজি ফরমাইছইন, আমার উম্মতর মধ্যে আপনার সুন্নতর খেলাফ থাকতো নায়, আমার উম্মতর মধ্যে আপনার এই গয়র মুসলমানর তরিকা থাকতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি কিতাবর মধ্যে লেখছইন, ও 2 নম্বরে কিতা করতাম, আপনার মাথার আপনার চুল তিন তরিকার থাকি এক তরিকা রাখতাম, 3 নম্বরে আপনার মুছ বাট্টি করতাম, 4 নম্বরে আপনার মিসাক করতাম, আর 5 নম্বরে মুখর মধ্যে দাড়ি রাখতাম। আমার বুজুর্গ অকল আর ভাই অকল, যেই সময় তুমার আমারে কবরর মধ্যে থইয়া আপনার 40 কদম হরিয়া আইবা, যখন ফিরিস্তা কবরো আইবা, বুজুর্গ অকল আর ভাই অকল, ফিরিস্তায় যেই সময় আপনার মুখো থাকি আপনার কাপড় হরাইবা, মুখর মধ্যে দেখবা দাড়ি, আর হয় যেন পাঁচ ওয়াক্ত মসজিদো আইয়া নমাজ পড়ছলায়। আমার বুজুর্গ অকল আর ভাই অকল, চেহারায় খালি চন্দ্রর মতন দীপ দীপ করবো। এ ফিরিস্তারে কইবা, "ভাইরে, ইগু তো দেখিয়া রাসূলুল্লাহর উম্মত।" কউক্কা সুবহানাল্লাহ। যাইতে হবে চিরতরে, ও 3.5 হাত মাটির ঘরে। নাই বিছানা অন্ধকারে, নাই রে কুটুম খেশ। ও শেষ হবে তোর মুসাফিরি, সফর হব শেষ। আমার বুজুর্গ অকল আর ভাই অকল, এ ফিরিস্তারে কইবা, "ভাইরে, এগুর মুখেদি চাইতে তো দেখা যার, এগু আপনার রাসূলুল্লাহর উম্মত।" কউক্কা সুবহানাল্লাহ। এর লাগি আমরা সুন্নতর উপরে আমল করমু না সাব অকল? ইনশাআল্লাহ কউক্কা, ইনশাআল্লাহ কউক্কা। জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার বুজুর্গ অকল আর ভাই অকল, আইজ আমরার উপরে বিভিন্ন মুসিবত আর এর বাদেও আমরা হুশ করিয়ার না। এর লাগি আমার বুজুর্গ অকল, অতা ছাড়উক্কা, আর নবীজির সুন্নতর উপরে আমল করউক্কা। ও কইছইন 5 নম্বর মুখর মধ্যে আপনার দাড়ি রাখা, আর 6 নম্বর কইছইন সুন্নতি লেবাস পিন্দা। আমার বুজুর্গ অকল আর ভাই অকল, 7 নম্বরে আপনার সপ্তাত একদিন নখ কাটা। আমার বুজুর্গ অকল আর ভাই অকল, আর 8 নম্বর কইছইন প্রতি 40 দিনকুর ভিতরে যে গুপ্ত জাগাগুলা আছে, এই সব চুলগুলা আপনার 40 দিনকুর ভিতরে কাটিতা সুন্নত। আমার বুজুর্গ অকল আর ভাই অকল, আর 9 নম্বর কইছইন ছোট বড় জরুরত যাইতে সময় আপনার দলা নিতায়, আর 10 নম্বর কইছইন খতনা দেওয়া। ও অইলো গিয়া আপনার দাইমি সুন্নত 10টা। আল্লায় আমরারে আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। সোনা অকল উবাইলা কি, আপনারা আইন না? সামনে আউক্কা, ঘুম তো বেজান পাইবা। ও মন ঘুমাইও না রে, অজ্ঞান হইয়া, মাবুদে রহমত বাটইন, আনো না মাঙ্গিয়া, ও মন ঘুমাইও না রে। বলো, ও মন ঘুমাইও না রে, অজ্ঞান হইয়া, মাবুদে রহমত বাটইন, আনো না মাঙ্গিয়া, ও মন ঘুমাইও না রে। ঘুমে ঘুমে কইরো না ও মন ঘুমের লাগিয়া। একদিন ঘুমাইবায় ও মন জিন্দেগির লাগিয়া, ও মন ঘুমাইও না রে। নাম জপ মৌলার। একদিন ঘুমাইবায় রে মন কবরের মাজার, ও মন ঘুমাইও না রে। মুমিন হও না হুঁশিয়ার, মুমিন হও না হুঁশিয়ার। আজরাইল অপেক্ষায় আছেন দম নিতে তোমার, মুমিন হও না হুঁশিয়ার। আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি সাল্লামর উম্মত, আমার বুজুর্গ অকল আর ভাই অকল, দুনিয়া ঘুমাইবার জাগা না, দুনিয়াত আমরা আখেরাতর খেত করতাম, ও ভাই কবরো গিয়া ঘুমাইতাম, আর জন্নতো গিয়া খাইতাম, কউক্কা সুবহানাল্লাহ। ও শেষ হবে তোর মুসাফিরি, সফর হব শেষ। বলো, শেষ হবে তোর মুসাফিরি, সফর হব শেষ। সাদা পোশাকে গায়ে দিয়া চলবে আপন দেশ। হায় রে, সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। আপনারা ইবাদি মানুষ মরইন নি, মাতো না? ও কয়দিন আগে আমার বুজুর্গ অকল আর ভাই অকল, রংপুরর জমিনো হাজার হাজার মানুষ অইলা, সালেহ আহমদ সাব ইন্তেকাল অইছইন না নি সাব? আমার বুজুর্গ অকল আর ভাই অকল, বালা মানুষ মরলে মানষে কান্দইন। রংপুরর সালেহ আহমদ সাব মারা গেছইন, এখনো পর্যন্ত নাম আপনার জমিনো জিন্দা রইছে। নিমাইচানপুরর সাব জমিনো নাই, এখনো পর্যন্ত নাম জমিনো জিন্দা রইছে। সুবহানাল্লাহ। তো আপনারার ইবায় দিয়া কাফনর কাপড় আপনার, কাফনর কাপড়টা আপনার সাদা দেইন না লাল দেইন কউক্কা? সাদা দেইন নি? তো সাদা কাপড় ফিন্দা লাগবো, ইখান আমরা সবর একিন আছে নি সাব অকল? সাদা কাপড় যুদি ফিন্দা লাগবো, ইখান একিন থাকে, তো আমরা সব নবীজির তরিকার মধ্যে হামাই যাইতাম সবে ইনশাআল্লাহ কও। শেষ হবে তোর মুসাফিরি, সফর হবে শেষ। কও না, হিকিলাও। শেষ হবে তোর মুসাফিরি, সফর হবে শেষ। ও শেষ হবে তোর মুসাফিরি, সফর হবে শেষ। সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। হায়রে সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। আজ মরো না কাল মরো না, মরো না এক দিন হোগা। আজ আনা কাল আনা, আনা এক দিন হোগা। ওহে মন ভাবনা করো, এ দুনিয়া নহে কারণ, নিদানেরই চিন্তা করো। সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, মউত তো লেখা আছে, সেটা তো একদিন হবে, একলা ঘরে রইতে হবে, সেই ঘরের না সাথী পাবে, সেই ঘরের সাথী হবে নেক আমল রে মুমিনগণ, জাগিয়া লও না আল্লাহর নাম। আল্লাহ, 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 জোরে, আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। বাঁশির মতন বাঁশি যদি বাজাইতে জানে, ও বাঁশির মতন বাঁশি যদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজেন সুবহানে। আল্লাহ, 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 আল্লাহ। আল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো আমরা মরা লাগবো, সবর একিন আছে না নি সাব অকল?